భరతదేశమా భాగ్యదేశమా అన్నపూర్ణయా ఇది అన్నశూన్యయా. భరతదేశమా భాగ్యదేశమా అన్నపూర్ణయా ఇది అన్నశూన్యయా. భరతదేశమా కృష్ణా గోదావరి తుంగభద్ర నదులు, కృష్ణా గోదావరి తుంగభద్ర నదులు పొంగి పొరలు దేశంలో తిండికి గతి లేదు. పురాణాలు వేవళాలు వేదాలకు పుట్టిల్లు, కనిపించవు కష్టజీవి కన్నీళ్ళు, కనిపించవు కష్టజీవి కన్నీళ్ళు. భరతదేశమా భాగ్యదేశమా అన్నపూర్ణయా ఇది అన్నశూన్యయా. భరతదేశమా కరకర నమిలే చలిలో గడగడ వణికే జీవులు, తలదాచుకోను గూడు లేక ఏడ్చే జీవోత్సవాలు. కూటి కొరకు మానమము కొనే ఆడపడుచులు, ఆలు చదివే వయసులో అడుకు తినే పాపలు, పసిపాపలు. భరతదేశమా భాగ్యదేశమా అన్నపూర్ణయా ఇది అన్నశూన్యయా. డిగ్రీలు చేతబట్టి తిరిగి నిరుద్యోగులు, పంటలకు ధరలేక విలపించే రైతులు, శ్రమకు తగిన కూలి లేక పోరాడే కార్మికులు, ఐక్యతగా పోరాడి సమాజాన్ని మార్చాలి, ఈ సమాజాన్ని మార్చాలి, ఈ సమాజాన్ని మార్చాలి.